เรื่องนี้อยู่ในต่างประเทศ เรื่องเจ้าแม่กาลี น้อยแก้วติดไปตวยหมู่ทัวร์ไปแอ่วยังประเทศเขมร ตี้นครวัดนครธม ปอเถิงนครธม ไกด์ก็ปาไปผ่อเทวรูปแกะสลักหิน เจ้าแม่กาลี ซึ่งสูงใหญ่ตั้งอยู่ในปราสาท ไกด์ก็บอกหมู่ทัวร์ว่า เจ้าแม่กาลีนี้ศักดิ์สิทธิ์นัก กันปู๋จาด้วยดอกแดงแล้วอธิษฐานขอสิ่งใดก็จะได้สิ่งนั้นกู้อย่าง เมื่ออธิบายเสร็จแล้วก็ปากลุ่มคณะทัวร์ไปผ่อตี้อื่นๆ ต่อไป แต่น้อยแก้วบ่ไปตวย น้อยแก้วแยกจากหมู่ลงไปรอบๆ ปราสาทนครธม แล้วก็ไปเก็บเอาดอกแดงมาได้กำนึ่ง เตียวขึ้นไปปู๋จาเทวรูปเจ้าแม่กาลี พร้อมไหว้สาว่า สาธุ เจ้าแม่กาลีเป๋นเจ้า ตั๋วข้าน้อยแก้วอาภัพวาสนานัก เนื่องมาจากมีอวัยวะเพศน้อย อายสาว บ่กล้ามีเมีย ข้าขอเจ้าแม่กาลี หื้ออวัยวะเพศของข้าใหญ่เต้าม้าเต๊อะ ปออธิษฐานเสร็จ เจ้าแม่กาลีก็ศักดิ์สิทธิ์แต๊ๆ เสียงดังโพะตี้หว่างขาของน้อยแก้ว น้อยแก้วก็ค่อยๆ แก้เตี่ยวผ่ออวัยวะเพศของตั๋วเก่า ปาดโซ่ มันใหญ่เต้าม้าแต๊ๆ แต่มันเป๋นม้าแม่ ก็แหมเรื่องนึ่ง อันนี้ก็เรื่องฮาจะเกิดออกตางใด ก็มีสองผัวเมีย อยู่กั๋นมาเมินละ บ่มีลูกตวยกั๋นสักเตื้อ เขาตึงสองก็มาปรึกษากั๋นว่าควรจะไปปรึกษาหมอ ฝ่ายเมียก็เขผัวหื้อไปตรวจร่างก๋าย ผัวก็ไปหาหมอต๋ามตี้เมียสั่ง หมอก็บอกหื้อฝ่ายผัวเยี่ยวใส่ขวดเพื่อเอามาตรวจดู พยายามเยี่ยวเป๋นเมินเป๋นนานก็บ่ออก หมอจึงหื้อปิ๊กบ้าน ถ้าเยี่ยวออกบ่ได้ก็หื้อใส่ขวดเก็บไว้ แล้วเอามาตรวจในวันพูกนี้ ปอปิ๊กมาเถิงบ้านก็เยี่ยวออกได้ก็เยี่ยวใส่ขวดไว้ แล้วก็เอาขวดวางไว้แมะประตู๋ ปอตกเมื่อคืน ฝ่ายเมียเตียวไปข้องใส่เยี่ยวของผัว คว่ำออกไปจ๋นหมด ก็กั๋วผัวจะด่า ก็เลยเอาเยี่ยวของตั๋วเก่าใส่แตนในขวดหั้น แล้วก็วางไว้ตี้เก่า ปอเถิงแหมวันนึ่ง ฝ่ายผัวก็ก๋ำขวดเยี่ยวไปหื้อหมอ หมอก็เอาเยี่ยวไปตรวจสักบึดนึ่ง ก็ปิ๊กมาบอกฝ่ายผัวว่า ยินดีตวยเน่อ คุณต๊องได้ 3 เดือนละ ฝ่ายผัวฟั่งปิ๊กบ้านปะเมียก็โขดยิ่งนัก เข้าไปตบตี๋เมียปากก็ฮู้ว่า ฮาว่าแล้ว จะไปอยู่ตังบนตังบนก็บ่เจื้อฮา หันก่อ ฮาต๊องได้ 3 เดือนละ แล้วฮาจะเกิดออกตังใด เรื่องนี้เป๋นเรื่องของแผนก๋านขะโยม ก็มีตุ๊เจ้าหนุ่มสองต๋นเป๋นเปื้อนกั๋น ปิ๊กไปแอ่วบ้าน ปอเถิงยามบ่ายสองคนก็ปากั๋นเตียวปิ๊กวัด ผ่านต้งจิ๊นแห้ง ตุ๊ตึงสองก็มีขะโยมใผขะโยมมันตวยมา ก๋านเตียวผ่านต้งจิ๊นแห้ง ตุ๊ตึงสองก็มีจ้อง ส่วนขะโยมตี้เตียวมาตวยบ่มีจ้อง หิ้วปิ่นโตตวยก้น แดดก็ฮ้อน ตุ๊ตึงสองก็เตียวจ๊า เพราะมีจ้องก๋างบ่เดือดฮ้อน ฝ่ายขะโยมหิ้วปิ่นโตตวยก้นมันก็ฮ้อน เขาตึงสองก็ขยิบต๋าใส่กั๋น ขะโยมคนตังซ้ายก็ว่า ตุ๊ปี้ฮาเตียวเวยเหรือตุ๊ปี้คิงนี่ ตุ๊ปี้คนตังซ้ายได้ยินจาอั้นก็ฟั่งเตียวขึ้นแซงหน้าตุ๊ปี้ตังขวา ฝ่ายขะโยมคนตังขวาก็ว่า ก๊านตุ๊ปี้ฮา ตุ๊ ตุ๊ปี้ฮาเตียวไว้เหลือแน่นอน ฝ่ายตุ๊ปี้ตังขวาได้ยินจาอั้น ก็ฟั่งเตียวแซงตุ๊ปี้ตังซ้ายขึ้นไป ตุ๊ปี้ตังซ้ายก็บ่ยอม เตียวเวยขึ้นไปแซงตุ๊ปี้ตังขวา ตุ๊ปี้ตึงสองเตียวแข่งกั๋นแซงไปแซงมาอยู่อย่างอั้น ฝ่ายขโยมตึงสองก็เตียวเวยขึ้นเวยขึ้น จ๋นสุดท้ายเถิงขั้นใก้จะล่น ตุ๊เจ้าต๋นนึ่งก็เลยฮ้องขโยมว่า ขโยม ก๋ำจ้องกำมอ ฮาจะล่นละ อันนี้ก็เรื่องเงาะเน่า มีสองตายายตั้งบ้านอยู่ฮิมป่า เซาะว่าหากิ๋นกั๋นตี้หั้น ตึงสองก็แบ่งเวรกั๋นไปหาหลัวยังป่า วันนี้ก็เป๋นเวรของตา ตาก็นุ่งผ้าต่องเตียวไปเซาะหลัวยังป่าตี้หั้น ก็ไปปะหมีตั๋วใหญ่ตั๋วนึ่ง ตาหันจวนตั๋วขาสั่นทับๆ บ่ฮู้จะเยียะอย่างใดดี ก็เลยยกผ้าต่องขึ้นกุ้มกะลุมหัว ป่อยท่อนล่างอะล่างชางเช่ง ฝ่ายหมีก็เตียวมาหา มันก็เอานิ้วมาจิจิตี้อวัยวะเพศของตา แล้วก็นึกในใจ๋ว่า เออเนาะ มันเป๋นหน่วยอะหยังนี่ เออ แต๊ ถ้าจะเป๋นเงาะ เออฮะ ยังบ่สุกเตื้อ แล้วหมีก็เดินจากไป ตารอดต๋ายมาได้ ก็มาเล่าหื้อยายฟัง ปอเถิงคิวยายไปหาหลัวพ่อง ยายก็ไปยังตี้เก่าของตาหั้นเนาะ ก็ไปปะหมีตั๋วเดิมหั้นแหละ ยายก็กั๋วยิ่งนัก บ่ฮู้จะเยียะจาใดดี ก็มานึกเถิงกำตาตี้ยกผ้าต่องคลุมหัวเถิงรอดมาได้ ยายก็ฟั่งยกผ้าถุงขึ้นคลุมหัวทันที ฝ่ายหมีก็เตียวมาหายาย เสร็จแล้วก็เอานิ้วมาจิจิตี้จิ๋มของยาย แล้วก็เอามาดม มันก็กล่าวเป๋นภาษาหมีว่า เออเนาะ เออเนาะ ตะวาก็ว่าบ่สุก วันนี้เน่าเหียละ